재채기를 할 때 자동적으로 눈을 감게 되는 것은 자율신경 반사 작용 때문이야. 코로 들어온 이물질을 밖으로 내보내기 위해 강한 공기를 내뿜는데 이때 눈을 감아 눈을 보호하는 역할을 하지. 하지만 강제로 시도하면 눈을 뜨고 재채기를 하는 것도 불가능한 것은 아니야. 재채기를 할 때 대부분의 사람은 자율신경 반사 때문에 저절로 눈을 감지만 일부러 연습하거나 억지로 눈을 뜨고 재채기를 하는 것도 가능하지. 눈을 뜨고 재채기를 한다고 해서 실제로 눈이 튀어나오는 등의 심각한 위험은 없으니 안심해. 오늘 살펴본 주제가 유익하다며 구독과 좋아요 눌러줘.